ހަގީގަތުގައި އަޅުގަނޑުމެން ހަމަ އެކަ ދީނީ ގޮތުން މި ސަމާލުކަން މިދިނީ ސުންނަތް މިފަދަ ކަންތައްތަކަށް ދިޔައިރު، މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފުރައްސާރަ ކުރެވޭ ކަންކަމަށް އައީމަ އަޅުގަނޑުމެން ތެރޭގަ އެހާ ބޮޑަކަށް އަދި މި ހޭލުންތެރިކަން ނެތީބާއޭ ނޫނީ އެ ބޭފުޅުން ނުވިސްނަނީބާއޭ އެ ގުޅުންތައް އެބަ ދަމަހައްޓޭ، އެކަލޭގެފާނަށް ފުރައްސާރަ ކުރެވޭ މީހުންނާއެކު، އެ ސަޕޯޓް ކުރެވޭ މީހުންނާއެކު އެބަ އުޅެވޭ އަޅުގަނޑުމެން ނަމާދު ކުރާ ހާލުވެސް. މި އަސްލު ކިހިނެއް ވެގެން؟ ހަގީގަތުގަ ފުރަތަމަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމަކީ، ޢަމަލުތަކުގެ ތެރޭގަ މިސާލަކަށް އަޅުގަނޑުމެން އެބަ ދަންނަން ޖެހޭ ޢަޤީދާގެ މައްސަލަތަކަކީ ކޮބައިކަން. ޢަޤީދާގެ މައްސަލަތަކަކީ އެއީ އެންމެ މުހިންމު މައްސަލަތައް. އެކަންކަން އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ އިސްކޮށް އޮޅުން ފިލުވަން ޖެހޭނެ. އެހެންވީމާ، ތިމާ ދީނުން ބޭރުވާ ފަދަ މި ޢަޤީދާއެއް ތިމާގެ ހިތުތެރޭގަ އޮވެދާނެ، ތިމާ ކިތަންމެ ރޯދައެއް ހިފިޔަސް އަދި ކިތަންމެ ނަމާދެއް ކުރިޔަސް. އެހެންވީމާ ޚާއްޞަކޮށް ސުންނަތް ޢަމަލުތަކުގަ އަޅުގަނޑުމެން މަޝްޣޫލުވުމުގެ ކުރީގަ އަޅުގަނޑުމެން އެބަ ދަންނަން ޖެހޭ، އަޅުގަނޑުމެން އީމާންތެރިކަމުގެ ފަރާތުން އަޅުގަނޑުމެން ހިފަހައްޓަން ޖެހޭ މިންތަކަކީ ކޮބާތޯ؟ އެހެންވީމާ، އަޅުގަނޑުމެން ސުންނަތް ރޯދަ ހިފުން ވަރަށް މަތިވެރި ކަމެއް، ސުންނަތް ނަމާދު ކުރުން ވަރަށް މަތިވެރި ކަމެއް، ސުންނަތުގެ ސިފަތައް އޭނަ ކިބާގަ ހުރުން ވަރަށް މުހިންމު ކަމެއް. އެކަމަކު، އެ ހުރިހާ ކަމަކަށްވުރެ މުހިންމު ކަމެކޭ ޢަޤީދާ ސަލާމަތްކުރުން. އެހެންވީމާ، ﷲ އަށްޓަކާ ނުވަތަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށްޓަކާ ނުވަތަ ﷲ އާއި އިލާހުގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށްޓަކާ އަޅުގަނޑުމެން މީހަކު ދެކެ ލޯބިވަންޏާ ލޯބިވާން، ގުޅުން ބާއްވަންޏާ ގުޅުން ބާއްވަންވީ. ހަމަ އެގޮތަށް ﷲ އާއި އިލާހުގެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށްޓަކާ އަޅުގަނޑުމެން މީހަކާ ގުޅުން ކަނޑަންޏާ ގުޅުން ވެސް ކަނޑަންވީ. އެއީ އަޅުގަނޑުމެންގެ ޢަޤީދާގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އަހުލުއްސުންނަ ވަލްޖަމާޢަތުގެ ޢަޤީދާގެ މުހިންމު ބާބެއް އެއީ އަލްވަލާ ވަލްބަރާ، އަޅުގަނޑު ކުރިން ދެންނެވި ފަދަ ގުޅުން ކެނޑުމާ ގުޅުން ބޭއްވުން.